지금 적절하지 않았어? 저 소리 이름이 뭐라고 써있네요. 자 여러분 이거 맞추는 분한테 선물 드릴게요. 두 글자가 써있어요. 그러니까 다른 건 예를 들어서 이거의 제목은 두구두구. 두구두구 정답. 정답. 요거는 뭘까? 뜨헉 과당 통닭 동탁 쓱싹. 너무 재밌어. 안 너무 났어, 안 재밌어. 났어. 이거야. 공포 아니야. 아 그러면 이거를 글씨를 모양으로 힌트를 좀 줘볼게요. 첫 글자 힌트 나갑니다 여러분. 잘 보셔야 돼요. 하나 둘 셋. 줘요? 두 번째 두 번째 하나 글자. 둘 셋. 오 오케이. 어때? 야 정답 대박. 정답은 봐봐요. 섬뜩. 사실 잘 들어보면 섬뜩 이렇게 들리거든요. 맞아, 사실은 봐봐. 섬뜩. 섬뜩 이렇게 들리잖아.